క్రీడా ప్రారంభంలో ధన్యవాదాలు తెలియజేస్తున్నాం चला सीरियस रोगानंद लक्ष्मी नरसिंह स्वामी प्राशस्ति गत प्राशस्ति रोज रोज को तग्पोता सदर्भ वास्तवा यादगिरिगुट्ट यादाद्री आलयान कंटे पुरातन अंतकंटे गोपदेवुडु वास्तवा इकडे वेलिसिक्कने उन्नाडु मंत्री गारु मन चोट चाला स्पष्टंगा चेप्तुन्ना आ चिन्नतनंलो चाला अद्भुतमैनटुवंटि जात्र जरिगेदि कानी एंदुको रादान तग्गिपोयिंदि मल्ला चाला संवत्सराल तर्वात पोयिनसारि कानिवंडि ईसारि कानिवंडि दादापुक 5000 मंदि पैचिल्कु भक्तुलु वच्चे विधंगा मीरु मंचि कार्यक्रमं निर्वहिंचारु आ क्रमंलोने वारु कूडा मा इलवेल्पु मा इंटि इलवेल्पु काबट्टि कोटि रूपायलैना सरे नेनु राजगोपुरं निर्मिस्तानु वारु चेप्पडं सक्रम प्राशस्ति मल्ली गुड़ी अंदर रावाली जातर सजावगा सागाली अंटे गतंलो सांस्कृतिक कार्यक्रम क्रीडा कार्यक्रम जरगाली पट्टुदल डिप्यूटी वीरप्रसाद गारु कानिवंडि गुड़ी चेयरपर्सन विकसार गारु स्थानिक सरपंच गारु रामलिंग गारु वारु सति मन अंदर कलिसी मीत वाली कलुपुकोनी स्थानिक नायकत्व सपोर्ट एंपीपी गारु वैस एंपीपी गारु पीएससी चेयरपर्सन मल्लपाट अध्यक्ष अंदर ओक सहकारान्नि तीसुकोनी मध्यकाल चनिपोयिनारु काबट्टि मा नान्न सरे अनि अवकाशं इच्चि नेनु ना तातनैन सपोर्ट चेसि कार्यक्रम निर्वहिंचाम चाला अंटे चाला अद्भुतंगा जरिगिंदि दानिकंदरं कूडा धन्यवाद मोता चाल अद्भुत चाल रोज तरह उड़े इंटेंशन अट्राशन इंट्रस्ट मा ना पीईटी रिटर्ड पद पीईटी पनचे चीन आटोमेटिक क्रीडल पट मकमे सर क्रिकेट आड़दाते एलिशन क्रिकेट आर उल्ल गेम आया मैं लूपल गाँव बावे कि पड़ते वालीबॉल यूनिवर्सिटी की वालीबॉल रिप्रजेंट फेंसिंग आल इंडिया यूनिवर्सिटी रिप्रजेंट बॉल बैडमिंटन एपी रिप्रजेंट मूड रकल क्रीडल आना सो मोल माटाकट मजी क्रीडा का मजी क्रीडा बाधन मजी एन क्या इंक आड़ता इपूर क्रीडाकाल मजी उठा ओ आते उठा क्रीडाकजी उमएल ओडा मजी आईटा क्रीडाकाल ओपकाल आते उठा इप्ड मूलोड़ आंध्रज्योति सैदू पार्टी एगो पे नीक नलब दाटे मोड़े नलब वे पार्टी एगो पे इधर बेनफिट मैच कदा अंत आड़दा ने तैयार ना इबंध तैयार बैठे उठा नलब अंतर ना इंक पिगर चुप्पा रोड सारे एमएलए आने नलब दाटने अड़गने आड़ता मैंगारों प्रेम का वार चूच इंट्रस्ट आ रोजना सौकर्य मे आड़ कैपासीटी का वास्तवा वालीबॉल आड़े मे अंदर दिल्ली विषय हईट मंच आरपीट मीद ग्रउंड दिंपर मन ईद आये कि अरदाक आड़ा आ रोज पैरवी रिकमेंडेशन तंगड़ को कहीं माला इंट्रस्ट उ डबल खर्च पुलिस डिपार्टेंट मैं प्रेसीडेंट का तिपल पड़े टोर्नमेंट नरसिंहराव टोर्नमेंट तिपल पड़ता है इपदा कोचमा प्रो कबड्डी वेदा सर नलगौंडा जिला मोता अवकाश आलोचन चाहा एमएलए टीम इस्मएल ओवरा तैयार टीम ने पन्े टीम पड़ता उम्मीद नलगौंड जिला कटे ने तैयार पेटे कमें प्रो कबड्डी अंतम अम्मे कदम पनी मैं कौन अदे कदा ने रेडी कैनवर बैठक आर्पच्छा का तुंग दूत सामर्थ्य वाल तैयार
బయట ఉన్నది తెచ్చుకుంటాను. అంటే గ్రామీణ క్రీడల్ని ప్రోత్సహించడం అనేటువంటి అవసరం. క్రికెట్ ఆడాలంటే వాడు భోగని కిట్ ఉందా, ప్యాడ్లు ఉన్నాయా, బ్యాట్ ఉందా, ఎస్జీ బ్యాట్ ఉందా, లార్సన్స్ బ్యాట్ ఉందా అంటే అది 10,000 నుంచి 15,000 ఉంటుంది. కబడ్డీ దానికి ఒవ్వంతో సంబంధం తీసుకురాకపోతే గీత గురించి అడ్పకాయలు ఇటుపకాయలు నిలబడి కబడ్డీ కబడ్డీ అంటే అయిపోతాయి. ఏమని అడిగే పని లేదు, రూపాయి ఖర్చు లేదు. వాలీబాల్ కూడా మా అంటే ఒక నెట్ కావాలి, బాల్ కావాలి. కాబట్టి గ్రామీణ క్రీడల్ని ప్రోత్సహించి కనుక ముందుకు పోగలిగితే న్యాయం జరుగుతుంది. మన దగ్గర కూడా క్రీడని ప్రోత్సహించాలని చెప్పేసి మనం కూడా బ్రాండ్ అంబాసిడర్గా క్రీడాకారులను పెట్టుకునేటువంటి ప్రయత్నం చేసినాం. తెలంగాణ రాష్ట్రంలో తెలంగాణ వచ్చిన తర్వాత కేసీఆర్ గారు ఇచ్చినటువంటి వెసులుబాటు మేరకు ఉద్యోగ అవకాశాలలో కూడా మొదటిసారి 2% రిజర్వేషన్ స్పోర్ట్స్ కోసం కేటాయించడం జరిగింది. స్పోర్ట్స్ కోటాలో వచ్చేటువంటి వారికి హ్యాపీగా నౌకలు వచ్చేటువంటి పరిస్థితి. అట్లా ఎంబీబీఎస్ సీట్లలో కూడా ఇంతమందికి ఎంబీబీఎస్ సీట్లలో హానర్ చేయకపోతుండే స్పోర్ట్స్ కోటాలు. ఎంబీబీఎస్ సీట్లలో కూడా 0.5% వాళ్ళకి అవకాశం ఇస్తే ఈరోజు క్రీడాకారులు ఎంబీబీఎస్ సీట్లలో కూడా వచ్చి ఎంబీబీఎస్ డాక్టర్ కూడా చదివేటువంటి అవకాశం ఉంది. సెంట్రల్ గవర్నమెంట్ ఎంప్లాయీస్గా, స్టేట్ గవర్నమెంట్ ఎంప్లాయీస్గా చాలా మందికి అవకాశం ఉన్నాయి. మరీ ముఖ్యంగా అమ్మాయిలకైతే కొద్దిగా కష్టపడగలిగితే, ఎందుకంటే మన దగ్గర ఉన్నటువంటి భయము బయటకు అమ్మాయిని పంపడానికే ఇబ్బంది. అమ్మాయి కొద్దిగా కష్టపడి పైకి పోయిందనుకో మొగరాయిని లెక్క కటింగ్ చేసుకుందితే మన అవసరం లెక్క పిల్లగాని ఇస్తారో ఈ రోజు పంచాయతీ. ఈ భయాలకెళ్ళి మనం బయటికి పంపం. కానీ ఈరోజు ఎదిగొచ్చి అమ్మాయి ఇండియా క్యాంప్ చేసి మన సూర్యపేట అన్నప్పుడు కూడా చూసిన నేను తన గేమ్ ఇండియా క్యాంప్ చేసి వచ్చింది అవకాశం ఉంటే రేపు ఇండియాకు ఆడేటువంటి అవకాశం. అంత గొప్పగా ప్రతిభ ప్రదర్శించేటువంటి వారిని ప్రోత్సహించే విధంగా మనం ఉండాలి. అమ్మాయిలలో కొద్దిగా కష్టపడి బయటికి రాగలిగితే స్పోర్ట్స్ కోటాలో హ్యాపీగా లైఫ్ సెటిల్ అయిపోతాయి, హ్యాపీగా లైఫ్ సెటిల్ అయిపోతుంది గవర్నమెంట్ నౌకర్లలో. అటువంటి గవర్నమెంట్ ఇచ్చేటువంటి వెసులుబాటును ఉపయోగించుకొని మిగతా క్రీడల పట్ల మక్కువ ఉన్నటువంటి అసోసియేషన్స్ కానివ్వండి, అదేవిధంగా స్కూల్ గేమ్స్ వాళ్ళు కానివ్వండి, అదేవిధంగా క్రీడాకారులుగా గతంలో ఆడినటువంటి వాళ్ళందరూ ఇంట్రెస్ట్ ఉన్న వాళ్ళు ముందరకు వస్తే మనందరం కలిసికట్టుగా కనుక క్రీడను ప్రోత్సహిస్తే మంచి జరిగేటువంటి అవకాశం, శుభ పరిణామాలు చోటు చేసుకునేటువంటి అవకాశం ఉంది. రానున్నటువంటి రోజులలో బడ్జెట్లో ప్రతిపాదనలు పెంచాల్సినటువంటి అవసరం ఉంది. స్పోర్ట్స్కి ఇప్పుడు కొద్దిగా తక్కువ కేటాయింపు జరిగినాయి. ఎక్కువ ఇంట్రెస్ట్ మనకు ఇరిగేషన్ మీద, రైతుల మీద, ఎడ్యుకేషన్ మీద, హెల్త్ మీద పెట్టడం వల్ల కొద్దిగా లేట్ అయింది. కానీ ఈ దఫ మొత్తంగా స్పోర్ట్స్లో కూడా కొంచెం బడ్జెట్ కేటాయింపులు పెంచుకొని మనకు ఉండాల్సినటువంటి వసతులను పెంచుకొని కూడా ముందుకు పోవాల్సిన అవసరం ఉంది. వాళ్ళు ఆడటప్పుడు నేను చాలాసేపు గమనించిన చాలా మందికి అక్కడ స్పీడ్ అవుతా ఉంది, సరే లేదా ప్రయత్నం చేస్తున్నారు. నేను మా వాళ్ళని అడిగిన ఏమైందా, మా వాళ్ళు జారుతున్నారు కదా, గట్ల ఆడతా కాన్సన్ట్రేషన్ దెబ్బతింటారు కదా, వాసవ సార్ కొద్దిగా మంచి పడుతున్నది, కొంచెం మ్యాట్లు కూడా కొంచెం క్వాలిటీ సెకండ్ గ్రేడ్ ఉన్నట్టుంది, ఈసారి కొంచెం మంచి మ్యాట్లు వేసుకొని చేద్దామన్నారు. దాని కూడా ప్రయత్నం చేసి అత్యద్భుతమైనటువంటి టోర్నమెంట్ రానున్నటువంటి రోజుల్లో కండక్ట్ చేద్దాం. మనకున్నటువంటి అవకాశం మేరకు బాస్కెట్ బాల్కి ఇవ్వాలని నా దగ్గర సంతకం తీసుకెళ్ళిపోయి అసోసియేషన్ ప్రెసిడెంట్ ఉంది సూర్యాపేట జిల్లాకి మంచి ఉంటపై పెట్టుకోండి అని చెప్పేసి అన్నారు. వాలీబాల్కి మా గందూరు ప్రకాష్ గారు ఉమ్మడి నల్గొండ జిల్లా ఉన్నారు, వారు కూడా నల్గొండ జిల్లా అధ్యక్షుడు ఉంటే ఉండండి సార్, మీరు వాలీబాల్ ఆడింది కదా అని చెప్పేసి అంటే దానికి కూడా ఓకే అన్న. మీరు ఏమైనా కబడ్డీకి అవకాశం ఇస్తే కూడా మీ కాడ కూడా యాదాద్రి జిల్లాలో పెట్టుకుంటా అంటే మీకు కూడా అవకాశం ఇస్తా, 2 రూపాయలు పెడుతుంది పెట్టుకోవాలి భయ్ ఉత్తరైన షోగా షో చూపు ఏమొస్తుంది భయ్, 2 రూపాయలు ఖర్చు పెడతారు మీకు అధ్యక్షుడికి అధ్యక్షుడు ఉంటే టోర్నమెంట్ మంచిగా అవుతుంది. ఎప్పుడు కూడా జగదీష్ యాదవ్ చెప్తావా హైదరాబాద్ చెప్పు అశ్వన్ పండలేదా అధ్యక్ష ఇవ్వాలని చాలా తయారు అయిపోతుంది. కాబట్టి అట్లా క్రీడలను డెవలప్ చేసుకునేటువంటి అవకాశాన్ని సందర్భాన్ని వినియోగించి ముందుకు సాగాలని, ఒక మంచి కార్యక్రమాన్ని నిర్వహించి నియోజకవర్గ వ్యాప్తంగా మా ముఖ్య ప్రతినిధులందరినీ కూడా ప్రజాప్రతినిధులని, టీఆర్ఎస్ ప్రతినిధులని, జర్నలిస్టులు అని అందరినీ కూడా మంచి ఒక దగ్గర కూడా కొట్టి ఒక అత్యద్భుతమైనటువంటి కార్యక్రమం నిర్వహించినటువంటి ఎర్రపల్లి కార్మిక నిర్వాహకులకు అందరికీ హృదయపూర్వకమైనటువంటి ధన్యవాదాలు తెలియజేస్తున్నాం. పేరు పేరుని ఒక్కలకు కూడా కాదు, అయ్యో గారు కానివ్వండి, అక్కడ ఉన్నటువంటి అయ్యగారు కానివ్వండి, రాంబాబాయ్ గారు అందరూ కూడా కలిసికట్టుగా మంచిగా చేశారు. స్థానికంగా ఉండాలన్నటువంటి ఫోర్స్ కానివ్వండి, ఎస్ఐలు సిఐలు అందరూ కూడా వారి వారి స్థాయిలో వారు సపోర్ట్ చేశారు, ఫినాన్షియల్ సపోర్ట్ చేశారు, వ్యక్తిగతమైనటువంటి సపోర్ట్ చేశారు, అన్నిటికీ కూడా హృదయపూర్వకమైనటువంటి ధన్యవాదాలు తెలియజేస్తూ పీఈటీలు ఎందుకంటే ఇక మా కులపులే కానీ మన ఆయన పీఈటీ అని చెప్తే కానీ మా వాళ్ళని అంట కాబట్టి పీఈటీలు అందరూ ఆడ్యూటీని ఎవరా ఆడ్యూటీ అంటే అందరు ఓకే పీఈటీలకు అందరికి కూడా హృదయపూర్వకమైనటువంటి ధన్యవాదాలు తెలియజేస్తా ఉన్నా. ఈరోజు ఫస్ట్ నల్గొండ, సెకండ్ భద్రాద్రి యాదాద్రి గారు దండం పెడతా, భద్రాద్రి కొట్ట కూడా థర్డ్ ప్లేస్ ఆదిలాబాద్, ఫోర్త్ వన్ వచ్చేసి సూర్యాపేట, ఫిఫ్త్ వన్ నవశక్తి హైదరాబాద్, యా జీసీపీ హైదరాబాద్ సిక్స్త్ ప్లేస్, సెవెంత్ వన్ సిద్దిపేట్, ఎయిత్ వన్ ఆర్ఆర్ డిస్ట్రిక్ట్. ఇది ఆర్ఆర్ మొత్తం ఎంతకు పోయింది అయితే నేను అబ్జర్వ్ చేసిన దగ్గరికి ఇప్పుడు గేమ్ తిరగించిన కాబట్టి ప్రైజ్ మనీ మీరు ఏం పెట్టారు నాకు మరి పెట్టి ఇస్తారుగా, ఫీల్డింగ్ ఇస్తారు అంత రెడీగా ఉందా,
ప్రైజ్ డిస్ట్రిబ్యూషన్, ప్రైజ్ మనీ వాళ్ళకి ఇస్తారు. నేను ఒక క్రీడాకారుడుగా మా క్రీడాకారులను ఎంకరేజ్ చేయాల్సినటువంటి ఆవశ్యకత అవసరం ఉంది కాబట్టి నా వ్యక్తిగతంగా మా నల్గొండ టీం నుంచి ప్రాతినిధ్యం వహించినటువంటి నౌషిన్ గారికి 20,000 రూపీస్ పర్సనల్ గా నేను 24/7 ఎంబీకే న్యూస్ చూస్తూనే ఉండండి. ఈ వార్తలు ఇంతటితో సమాప్తం. అంతవరకు సెలవు.